যারা blood B positive আছে, আমরা চাইমু যে আপনারা আমরার ভাইরে সাহায্য করবা, ব্লাড দি যেলা পারবা। যদি আপনে আর্থিকভাবে সাহায্য করতা না পারইন, কমপক্ষে ব্লাড দি সাহায্য করবা। অবস্থা অইছে আমার পেটের, এই যে পেটের চাকা, এই যে এই পর্যন্ত চলে আইছে, সারা এই সাইড ভরিয়া। সম্মানিত ভিউয়ার্স, আপনারা যারা দেখরা, তান পেট, ওকে, তান পেট তো এই যে এই পর্যন্ত চলে আসছে। দেখাই আপনে এটারে। এই পর্যন্ত চলে আসছে। খাইতে পারি না, খাওয়া মাত্র বমি হয়ে যায়, এক ফোঁটা পানি খাইয়া ধরতে পারি না। তো আবার ওষুধ যখন খাই, তখন কিছুটা চাকা ইয়ে হয়, আমার ওষুধ খাওয়া বন্ধ করা মাত্র আমার চাকাটা আবার বাড়িয়ে যায়। বর্তমানে ইমানিক্স 400 খাইতেছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. সম্মানিত ভিউয়ার্স, আমরা এই মুহূর্তে উপস্থিত আছি সিলেট উসমানী মেডিকেল। তাইন বর্তমানে আছইন অধ্যাপক doctor M A খান সাহেবের আওতাধীন চিকিৎসাধীন আছইন নিচতলাত 26 নং ওয়ার্ডো। তান নাম অইলোগি মোহাম্মদ ইমরান আহমদ, তান আব্বার নাম অইলোগি আব্দুল আলী, মার নাম অইলোগি, তান আম্মা আমরার লগে আছইন, দেখরা তান আম্মা আমার ঠিক পাশে তান আম্মা আছইন। তান আম্মার নাম অইলো সাজনা বেগম, তান গ্রাম অইলো দক্ষিণ গৌরীপুর, পোস্ট অফিস বাংলা বাজার, থানা বালাগঞ্জ, সিলেট। ভাইর বয়স অইলোগি 26 বছর, একজন ইয়ং মানুষ, যুবক। বাংলাদেশর এমনকি সারা বিশ্বর অবস্থা বর্তমানে খুব সংকটাপন্ন। আপনারা জানইন যে বর্তমানে মহামারী করোনা ভাইরাসে আক্রান্ত অইয়া আমরা বাংলাদেশর এমনকি সারা বিশ্বত অনেক হাজার হাজার মানুষ মারা যাইরা। এই মুহূর্তে 1 লাখর উপরে মানুষ মারা গেছইন করোনা ভাইরাসে আক্রান্ত অইয়া। তো আমরা এই সংকটর মুহূর্তে আমরা চাইছি না যে আপনাইনতর সামনে ইলা কোনো ভিডিও লইয়া আইতাম। তো এরপরে আমরা ভাইর ই অবস্থা দেখিয়া, তান বর্তমান যে অবস্থা, তাইন বিবাহিত, ভাইর নাম অইলোগি মোহাম্মদ ইমরান আহমদ। তাইন বিগত 3 বছর আগে তাইন বিবাহিত, বিয়া করছইন, তান একটা সন্তান আছে, ছোটো বাইচ্চা। আমরা অপারগ অইয়া আজকে ই ভিডিওটা ধারণ করিয়ার। আর আমরা জানি, সবেউ জানি যে বাংলাদেশ প্রশাসন থাকি কওয়া অইছে যে ঘর থাকি অহেতুক কেউ বারইতা না, না বারইয়া সব ঘরো অবস্থান করতা। আমরা সম্পূর্ণ সবটা মাথাত রাখিয়া, সম্পূর্ণ আমরা সচেতন অইয়া সেফটি অবলম্বন করিয়া, এরপরে আমরা ভাইর গেছে আইছি, আপনাইনতর মাধ্যমে ভাই একটু সাহায্য সহযোগিতা পাইতা। আপনার সন্তানে তো হুনছি, তাইন তান মুখেও কইলা, তাইন বিগত দিনে তাইন সিলেট নর্থ ইস্ট হাসপাতালো জব করছইন প্রায় 6 বছর, 7 বছর যাবত। এরপরে তাইন আবার ঢাকাত গিয়া প্রায় 3 বছর যাবত জব করা অবস্থায় গিয়া তান ই রোগটা আক্রান্ত অইছইন, ধরা পড়ছে। তো আগে তো আপনার ছেলে তো তাইন ঠিকউ তাইন রুজি রোজগার করছইন, ফ্যামিলি চালাইছইন, এখন অথবা চিকিৎসার তান গিয়া ই বেমার আল্লায় দিলাইছইন, গতিকে তাইন করতা পাররা না। আসসালামু আলাইকুম। একটু জোরে মাতুক্কা। আসসালামু আলাইকুম। আমি অউ কথা কইতে চাইরাম যে অল্প বয়সো একবারে আমার বাচ্চাগু অসহায় অইগেছইন, আমার আর্থিক কুনু সমস্যা, আর্থিক কুনু অবস্থা আমার নাই। অখন যাও আমি করে দি, বিগত 4 বছর যতটুক পারি আমি করছি, আমার ভাইর গেছ তনে হেল্প করিয়া আমি 5 লক্ষর মতো আমি খরচ করছি। এখনকু আমার কুনু সহযোগিতা বা আর্থিক কুনু সমস্যা নাই, সহযোগিতা করার মতো আমার কুনু ক্ষমতা নাই। এখনকু অসহায় অবস্থায় অইগেছি। এখনকু আপনারা যদি কেউ যদি সাহায্য করইন, তে বাচ্চাগুর জানখানো আরাম পাইবো। তার একটা বাচ্চা আছে। 7 রমজান থাকতে একবারে অবস্থা খারাপ অইছে, আর কুনু চলাফিরা তান সব দিকে সম্ভব নায়। ওই সুরত অইছে। 1 বছর তান আর কুনু চলাফিরা সম্ভব নায়, রুজি রোজগার বা আটা চলাও তান সম্ভব। আমার চাইর ছেলে, চাইর মেয়ে। চাইর ছেলে, তাইন সবর বড়? যে 1 নম্বর ছেলে। বুঝছি। তো বাকি সন্তানে অকলে কিতা করইন? বাকি যে আপনার ছেলে আছইন, যারা তিনজন ছোট? একজন কোরআনে হাফিজ পড়াত আছইন, এবারকু হাফিজিত। আলহামদুলিল্লাহ, মাশাআল্লাহ। হাফিজি শেষ করছইন। আর 2 নম্বর জন পড়া ছাড়াইলিছি, এখন কুনু কাজো লাগছইন না, তুটায় কাজো লাগবা, বয়সে 16 বছর। আপনার স্বামী আছইন তো? জি, অয়। তাইন কিতা করইন? বয়স্ক মানুষ। মহামারী করোনা ভাইরাস সারা বাংলাদেশ জুড়িয়া বিস্তার লাভ করছে। সবর আমরার মধ্যবিত্ত পরিবারর অবস্থা খারাপ, তো তারা তো এর চেয়ে আরও অনেক নিম্ন গরিব মানুষ। তো আপনারা যে যেলা পারবা সাহায্য করবা। আর আমরা বর্তমানে উসমানী মেডিকেল, ভাইয়ে ভর্তি অইছইন, ইমার্জেন্সি অবস্থায় ভর্তি অইছইন। আজকে তানরে ঠিক আধা ঘন্টা বাদে তানরে আট ব্যাগ ব্লাড দেওয়া অইবো ইমার্জেন্সি অবস্থায়। তান ফ্রেন্ড একজন আছইন, যে ফ্রেন্ডে আমরা সিলেট টু লন্ডন পরিবার তাইনও যোগাযোগ করছইন। তো অউ যে ভাই আমরার লগে যোগাযোগ করছইন। ভাই, আপনার নামটা কিতা? আমার নাম মোহাম্মদ মিসবাউদ্দিন। মোহাম্মদ মিসবাউদ্দিন। যে ভাই আপনারা দেখরা ইমরান আহমদ ভাইর ফ্রেন্ড, খুব ক্লোজ ফ্রেন্ড, গতিকে ভালা ফ্রেন্ড, গতিকে ভালা বন্ধু, গতিকে তো আজকে বন্ধু বন্ধুর পাশে দাঁড়াইছইন। আর বন্ধু অলা অউ যে বন্ধুর মরণর আগ পর্যন্ত বন্ধু বন্ধুর পাশে থাকো। ঠিক তারাও তান ফ্রেন্ড সার্কেল আছইন, আরও অনেক বন্ধু আছইন যারা ভাইর পাশে দাঁড়াইছইন, হয়তো বা সব উপস্থিত নাই বর্তমানে, কিন্তু ভাই থাকা অবস্থায় ভাইরে আমরা দেখি। ভাই, আপনার যে বন্ধুর বর্তমান অবস্থা কিতা? ভাই, বর্তমান অবস্থা তো আপনারা দেখরা ভাই, তার তো ক্রিটিক্যাল অবস্থা। জি। তো গতকালকে থাকি আজকে আরও খারাপ অবস্থা তার, বুঝছইন নি? তো ডাক্তার সাবে কইছইন তার আর একটু আধা ঘন্টা পর থাকি তারে অলরেডি আমি এক ব্যাগ রেডি করছি, আরো কিছু ব্লাড লাগবো। জি। হয়তো ভিউয়ার্স আপনারা দেখতা পাররা যে আমার একটা ছোট ভাই, তার নাম রুয়েল আহমদ, হে দিছে B positive, B positive blood তান এখন বর্তমানে এক ব্যাগ জোগাড় করা অইছে, আরো সাত ব্যাগ তান লাগবো আধা ঘন্টার ভিতরে ইমার্জেন্সি অবস্থায়। বাকি তারা কিন্তু অত সময় সকাল ধরি কিন্তু তারা ব্লাড কালেক্ট করাত আছলা, ইনশাআল্লাহ ব্লাড মিলি যিবো। আর আগামীতে আপনারা যারা blood B positive আছে, আপনারা, আমরা চাইমু যে আপনারা আমরার ভাইরে সাহায্য করবা, ব্লাড দি যেলা পারবা। যদি আপনে আর্থিকভাবে সাহায্য করতা না পারইন, কমপক্ষে ব্লাড দি সাহায্য করবা। বিগ অ্যামাউন্ট, অনেক বড় টেকার দরকার। তো টেকা পয়সা তো ভাই, আমরাও গরিব ফ্যামিলির মানুষ। তো আমরা তো হুনছি যে আপনারা মনে হয় 20,000 টেকার মতো আপনারা দিছইন জোগাড় করিয়া। 20,000 টেকা, আর এখন আমার কাছে আরো 1,000 টেকা আইছে ভাই। মাশাআল্লাহ। আইছে। তো ভাই, মোটামুটি আমরা তারে এখন এই 1,000 টেকা দিছি না, আমি এখন দিমু তারে আপনার সামনেও। তো সবে সাহায্য করছইন, আমরার ফ্রেন্ড সার্কেল যারা আছইন, বিশেষ করি তারা। তো ভাই, আমি আপনারা যারা আমরার এই ভিডিওটা দেখবা, সকলর কাছে একটু অনুরোধ করমু, একটু তো মানবতার দিক বিবেচনা করিয়া, আর একটা ফ্যামিলিত একটা বড় ছেলের অনেক দায়িত্ব থাকে, আর তারও একটা বাচ্চা আছে, 3 বছরের একটা বাচ্চা, ও বাচ্চার দিকে তাকাইয়া, আর আমরার সকল বিত্তবান ভাই অকল যারা আছইন, বিদেশ অবস্থানরত বা দেশে অবস্থানরত যারা আছইন, সকলর কাছেও একটা অনুরোধ করমু, তারে আর্থিকভাবে কিছু সাহায্য করউক্কা। আর B positive blood কিছু ভাইয়াইন্তে আমারে কথা দিছইন, তারে B positive blood দিবা। তো আশা করি একজন আওয়ার পথে আছইন, আরও কিছু ভাইয়াইন্তে, দুই তিনজন ভাইয়াইন্তে কথা দিছইন দিবা। তো আমি বিশেষ করি একটু অনুরোধ করমু, তার ফ্যামিলিত ভাই আমি গেছি, তার ঘর বাড়ি আমি দেখছি, খুবই খারাপ অবস্থা। আর বিশেষ করি ভাই তার আর্থিক অবস্থাটা একটা সত্যিও একটা শোচনীয় অবস্থায় আছে বর্তমানে। যে একটা গতকালকে ভাই হে ভাত খাওয়ার টেকা আছিল না তার কাছে। আমি আসলে তার সামনে কইরাম, আমার ভাই কওয়াটা জরুরি লাগি কইরাম, হাফ লিটার পানি কিনে খাওয়ার টেকা আছিল না, একটা বালিশ নাই তার কাছে, সব কিছু ভাই গতকালকে আমরা ব্যবস্থা করি দিয়া গেছি। আর হে যে কিলা আইছে, কিলা ভর্তি অইছে, দুইজন হুজুরর মাধ্যমে আইয়া ভর্তি অইছে। তো খুবই খারাপ অবস্থায় পাইছি আইয়া আমি গতকালকে। আমার একটা ফ্রেন্ড আছিল আমার লগে, দুইটা ফ্রেন্ড আছিল, তারা আছিল আমারে হেল্প করতে, তারা হেল্প করছইন। তো আমি সবর কাছে অনুরোধ করমু, আপনারা একটুটা মানবিক দিক বিবেচনা করিয়া আল্লাহর ওয়াস্তে তারে কিছু সাহায্য করউক্কা। হে বাঁচলে তার একটা ফ্যামিলি বাঁচবো, তার বাচ্চার একটা ভবিষ্যৎ আছে, বাচ্চাগু তার ভবিষ্যৎ উজ্জ্বল অইবো। আর যতদিন বাঁচবো আপনারার লাগি অবশ্যই তো দোয়া করবো, বিশেষ করি আমরা ভাই আপনারার লাগি দোয়া করমু। আর তার আম্মা আছইন, তার আম্মার অবস্থা আপনারা দেখরা, খুব খারাপ অবস্থায় আছইন। আর বিশেষ করিয়া আমার সিলেট টু লন্ডন পেজর অ্যাডমিন ভাই অকল যারা আছইন, সবরে আমি ধন্যবাদ দিরাম। আসলে আমারে যে বিশ্বাস করিয়া আমি ছোটো মানুষর কথা হুনিয়া আপনারা আইছইন এবং এই একটা ভিডিও আপনারা শেয়ার করছইন, আমি আসলেও ভাই কৃতজ্ঞ আপনারার কাছে, সারা জীবন কৃতজ্ঞ থাকমু। আর সব ভাইরেও কইরাম একটু মানবতার হাতটা বাড়াইয়া দেওয়ার লাগি। আর বিশ্বর পরিস্থিতি খারাপ, সবটা আমরা বিবেচনা করিয়া যে যতটুকু পারইন একটু অইলেও তারে হেল্প করউক্কা। ভাই, আপনার নামটা কিতা ভাই? ইমরান আহমেদ। ইমরান আহমেদ। জি, আপনার আব্বার নাম কিতা? আব্দুল আলী। বুঝছি। তো আপনে ভাই কতদিন ধরি রোগে আক্রান্ত? হ্যাঁ, এটা 4 বছর আগে ধরা পড়ছে। প্রথম থেকে ওই যে ইমানিক্স 400 খাইতেছি। তো এখন কি আপাতত প্রথমে ওষুধটা খাওয়ার পরে আমি ঠিকমতো চলতেই পারতেছি, কোনো সমস্যা করছে না, সেই জন্য এত কিছু আমি বুঝি নাই। কিন্তু এই যে 7-8 মাস ধরে দেখা যায় এখন কি আরেক সমস্যা, ব্লাড খুব ঠিক দ্রুত ব্লাড নাই হয়ে যায়, ব্লাড নাই হয়ে যায়। প্রায় দেখা যায় প্রথমে দেখা যায় 3 মাস পরে দিছি চাইর ব্যাগ, এরপরে দিছি 2 মাস পরে দুই ব্যাগ, এরপরে দিছি 3 মাস পরে পাঁচ ব্যাগ। এইরকম মানে দিকটা খারাপের দিকেই যাইতেছে। এখন এই গেছে মাসে লাস্ট আট ব্যাগ দিছি, আর এখন কি আবার এই যে হাসপাতাল আসছি, ডাক্তার বলতেছে আবার আট ব্যাগ, আট ব্যাগ ব্লাড লাগবে। খান সাহেবর আওতাধীন আছেন। জি, হ্যাঁ। এফসিপিএস, জি, হ্যাঁ। হেমাটোলজি, এফআরসিপিএস, জি। রক্ত বিশেষজ্ঞ, bone marrow transplant physician, বিভাগীয় প্রধান, বিএমই, আমার হেমাটোলজি বিভাগ, ঢাকা মেডিকেল কলেজ ও জি, হাসপাতাল। হ্যাঁ। জানি? জি, আমারও স্যারে বলছিলা যে প্রায় 6 থেকে 7 লক্ষ টাকা হইলে bone marrow transfer করার সুযোগ আছে ঢাকা মেডিকেল কলেজ। 6 থেকে 7 লক্ষ টাকা হইলে আপনার হইলে মানে পুরা বেমার সুস্থ হয়ে যাবে। হ্যাঁ। আমার তার কাছে একটাই চাওয়া যে আমি বিগত দিন আমার আর্থিক সহযোগিতার ভিতরে যারা আছিল তারা তো আমার আর্থিক সহযোগিতা করছে, তারপর আবার এই যে কিছুদিন যাবত ধরে আমার বন্ধু বান্ধব বা আবার ওই যে কিছু ইউটিউব চ্যানেলের ভাইরা আমারে দেশ বিদেশ থাকি কিছু অনুদান দিছে, এই টাকা দিয়ে আমি এখন বর্তমানে যে হাসপাতাল যে আছি ওই টাকার অনুদানে আমি আছি। এখন কি আমার কাছে একটাই অনুরোধ M A Khan sir যেহেতু বলছে যে ঢাকা মেডিকেল কলেজ হাসপাতাল নিয়া ভর্তি করিয়া bone marrow transfer করলে তাইলে রোগটা সম্পূর্ণভাবে সুস্থ হয়ে যাবে। ভাই, আনুমানিক এখন বর্তমানে কত টাকা? আমরা তো শুনছি প্রায় 5 লক্ষাধিক আপনার টাকা ব্যয় হয়ে গেছে, অতিবাহিত হয়ে গেছে। এখন জি, 5 লক্ষ অধিক ব্যয় হয়ে গেছে, কিন্তু যদি bone marrow transfer করতে হয়, সেটা সম্পূর্ণ আলাদা, সেটার জন্য আলাদাভাবে পদক্ষেপ নিতে হবে। এখন আপনার সাহায্য লাগি কিতা চাইরা? যারা দেখরা, ক্যামেরা পাইছে। সাহায্য এটাই ভাইয়াইন্তর কাছে, আমার দিকে তাকাইয়া, আমার ছোট্ট মেয়েটার দিকে তাকাইয়া, যাতে আমি আগে স্বাভাবিক জীবনে ফিরিয়া আইতে পারি, সেই দিকে যেন তাদের আমার লক্ষ্য থাকে আমার প্রতি। এটাই আমার ভাইদের প্রতি আকুল আবেদন। ভাইয়ে আপনাইন্তর গেছে সাহায্যর আবেদন জানাইছইন, আপনারা দেখতা পারলা। তো ভাইয়ে কিন্তু মাততা পাররা না, তান কিন্তু পুরো, তাইন এখানে মাত এখানে ডাক্তারেও নিষেধ করছে তানরে, তাইন তো এমনেও তো মাততা পারইন না। এরপরে ডাক্তারে কইছে যে কেউ অহেতুক কেউ আইয়া তানরে, তান কান্দাত আইয়া তানরে কথা মাতাইবার কোনো চেষ্টা করবা না। তো আমরা চাইমু যে আপনারা সবে আমরার ভিডিওটা যে যেখান থাকি দেখরা, আপনারা সবে শেয়ার করবা। শেয়ার করবা অকটার লাগি কইয়ার, হয়তোবা অনেকে আছইন যারা আর্থিকভাবে সাহায্য করতা পারতা নায়, হয়তোবা আপনার একটা শেয়ারর লাগি এলাকার যারা, আমরার সমাজর যারা বিত্তবান আছইন, দেশ প্রবাসো যারা আছইন, বর্তমানে যারা বিগত দিনো আমরা সিলেট টু লন্ডনর লাগি অনেকে অনেক সাহায্য হাত বাড়াইয়া দিছইন, আমরা বিগত অনেক লাইভ করছি, গরিব মানষর লাগি সাহায্য সহযোগিতা চাইছি। তো একইভাবে আপনারা যদি আপনি একটা শেয়ার করেন, শেয়ারর মাধ্যমে হয়তোবা বিত্তবানর একজন চকুত গিয়া ভিডিওটা পড়তে পারে, ভাইর কান্নাটা আরেকজন হয়তোবা আবেগো গিয়া লাগতে পারে, অনেকে হয়তোবা সাহায্য সহযোগিতা করতা পারইন। তো আমরা চাইমু যে আপনারা যে যেলা পারবা, আপনারা সাহায্য সহযোগিতা করবা। আপনারা যেলা, আপনারা কেউ আর্থিকভাবে যদি চাইন সাহায্য সহযোগিতা করতা পারবা, কেউ যদি চাইন আপনারা ব্লাড দিয়া, রক্ত দিয়া, বি পজিটিভ তান রক্ত group, B positive রক্ত দিয়া আপনারা যদি চাইন তানরে সাহায্য করতা পারবা, তানরে সরাসরি তান লগে যোগাযোগ করতা পারবা। আমরার নাম্বার, আমরা তান বিকাশ নাম্বার, তান অ্যাকাউন্ট নাম্বার আমরা দিলাইমু ভিডিওর মাঝে। আর আপনাইন্তর প্রতি অতটুকু আমরার অনুরোধ থাকবো, আপনারা যে যেলা পারবা 100 টেকা, 500 টেকা, 1000 টেকা তানরে সাহায্য করবা। তখন তান লগে সরাসরি মাতিয়া আপনারা যোগাযোগ করতা পারবা। আর একটা কথা আপনাইন্তরে কই, যে আপনারা টেকাটা দেওয়ার আগে যে যারা টেকা দিবা, অনুদান দিবা, সবরউ শ্রমর টেকা আমরা জানি, আপনারা টেকাটা দেওয়ার আগে ভাইর লগে সরাসরি যোগাযোগ করিবা। যোগাযোগ নাম্বার আমরা দিয়া দিমু ভিডিওর মাঝে। আপনারা ভাইর লগে যোগাযোগ করিয়া আপনারা আপনাইন্তর টেকাটা যেলা অনুদান দিবা, যে যেলা পারইন, যতটুকু সামর্থ্য অনুযায়ী আপনারা ভাইরে দিবা। ইনশাআল্লাহ হয়তোবা আপনার একটা দানর দায় ভাইর রোগটা আল্লায় বালা করতা পারইন। আর ভাই আগর লাখান, বিগত দিনর লাখান হয়তোবা স্বাভাবিক জীবনো ভাই আইতা পারইন। বাকি আল্লাহর ইচ্ছা। আল্লায় চাইলে মানুষরে মরণর ঘাট থাকি ফিরাই আনতা পারইন। তাইন ভাই অইলে ব্লাড ক্যান্সারে আক্রান্ত, তান ব্লাডর গ্রুপ অইলো গি বি পজিটিভ। তো ভাইর মাসো আর নাইলে 8 থাকি 10 ব্যাগ তান ব্লাড লাগে। তো ইমার্জেন্সি হঠাৎ করি লাগে ডাক্তারে কইলে। তো আমরা চাইমু যে আপনারা যারা তানরে টেকা দি অনুদান দিয়া সাহায্য করতা পারবা আর্থিকভাবে, আর যারা টেকা দি পারতা না, আর্থিকভাবে পারতা না, তারা আপনার যারা আত্মীয় আছইন, ব্লাড, আপনার যদি কেউর যদি blood B positive অইয়া থাকে, ভাইর লগে যোগাযোগ করবা। আমরা ভাইর বিকাশ নম্বর, ভাইর ব্যাংক অ্যাকাউন্ট নম্বর, তান personal bank account number, তান পার্সোনাল বিকাশ অ্যাকাউন্ট নম্বর, এমনকি ভাই সরাসরি ভাইর লগে আপনারা যোগাযোগ করিয়া ভাইর লগে আপনারা সাক্ষাৎ করতা পারবা, তান লগে তান রোগ সম্বন্ধে জানতা পারবা, তান বর্তমান অবস্থা জানতা পারবা। আর ভাইর যে বি পজিটিভ, তান যে ব্লাডটা, বিশেষ করি ব্লাডটা আপনারা চাইলে ভাইরে ব্লাডটা ইয়া তানরে ব্লাড দিতা পারবা। আপনাইন্তর প্রতি আমরার অনুরোধ রইলো, আপনারা যে যেখান থাকি দেখবা, একটুতা ভাইর প্রতি আপনারা দয়া করি একটুতা সাহায্যর হাত বাড়াইয়া দিবা। আমরার খুব খারাপ লাগের, আমি নিজেও যে মাতিয়ার, আমিও নিজে আবেগে মাতিয়ার। আমরা তো যতটুকু আমরা সম্ভব আমরা চেষ্টা করমু ভাইর পাশে দাঁড়াইতাম। আর আপনারাও যতটুকু সম্ভব আপনারা যে যেলা, যে যার অবস্থান থাকি আপনারা পারবা ভাইর পাশে দাঁড়াইবা। আর আপনারা যারা ভিডিও দেখছইন, আপনারা সবরে আমরা সিলেট টু লন্ডন পরিবারর পক্ষ থাকি ধন্যবাদ, অভিনন্দন, শুভেচ্ছা জানাইয়ার। সব ভালা থাকবা, মহামারী করোনা ভাইরাস থাকি আল্লায় যেন সবরে সুস্থ রাখইন। জাযাকাল্লাহু খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।